แล้วเน่อ ไปฟั่งก้าย ฟั่งนาย ฟั่งเบื่อ ฟั่งอะหยังกั๋นเต๊อะเน่อ มาแถมละ วันนี้ครูบาอาจ๋ารย์เปิ้นบ่ว่างอะเนาะ ส่วนมากเปิ้นจะไปวัดเจดีย์ ศรัทธาญาติโยม เปิ้นจะไปตานตี้วัดเจดีย์ เนื่องในงานบำเพ็ญกุศลศพของต้านอาจ๋ารย์ต้านพระมหาวิษณุ จารุธัมโม อดีตเจ้าอาวาสวัดเจดีย์เนาะ วันนี้เปิ้นไปกั๋น ไอ้เฒ่าก็บ่ได้ไป เพราะไอ้เฒ่าก็ยังว่านั่นนะ งานตี้วัดก็มี งานขาวดำ แล้วก็ถ้าเฮาไปอะหมด เดี๋ยววิทยุว่างก็บ่มีใผมาจัดอะเมาะ ไอ้เฒ่าจ๋ำเป๋นได้นั่งอู้นั่งจ๋า ม่วนขนาด แต่ศรัทธาญาติโยมม่วนแน่ เอ้า ม่วนไหนก็ม่วนนะเนาะ ศรัทธาญาติโยม ใผบ่ม่วนเฮาม่วน อย่างตี้เขาแต่งเพลงอะ ใผบ่ม่วนเฮาม่วน ใผบ่เมาเฮาเมา เข้าใจ๋ ยาวไป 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 ยาวติ๊กๆ อะ มาปะกั๋นช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง มาปะกับอาตมาภาพสามเณรรัก ปัญโญนันท์ แถมครั้งนึ่งเน่อ ช่วงนี้จะปะกั๋นเจื้อ ปะกั๋นบ่อย วันนี้บ่มีละครเน่อ เพราะว่าบ่ได้กะได้เกียม วันนี้บ่มีละคร บ่ได้กะเอา บ่ได้เกียมเอาเพลงไว้ กู้เตื้อนี่ถ้าว่าเฮาจะออกรายก๋านนี่ เฮาจะเซาะเอาเพลงแล้วก็เอาปักกับไดร์ไว้ เอาใส่ไว้ในไดร์หั้นนะ เว เอาไดร์ใส่ตั๋วเล่น แต่ถ้าเอาใส่ไว้เมิน มันก็ดูดไฟในตั๋วของลำโพงอะเมาะ เปื้อเฮามาเปิด บ่มีไฟสักแก๊กก็มี ถ้าฉะนั้นบางทีเฮาก็บ่ได้ อาตมาภาพก็บ่ได้เอาไดร์ไปเสียบไว้กับตั๋วลำโพง ตั๋วเล่นมัน พอเฮาเสียบไว้เมินเข้า เมินเข้า เมินเข้า มันดูด มันดูดไฟเข้าไดร์มันไปอะ มันดูดไฟเข้าไดร์หมดลึงก็มีนะ บางทีเฮาก็บ่อาจตี้จะเซาะหาได้ตันเนาะ เรื่องของเพลง ตี้จะเอามาเล่นละครกา มาตอบปัญหาศรัทธา ตายปัญหาศรัทธาญาติโยมกาอี้นะ เอา วันนี้บ่มีเน่อ ก็ศรัทธาญาติโยม เมื่อมาปะกั๋นแล้วก็จะเอาสาระมาเล่าแถมมากะ สาระมาเล่าต่อศรัทธาญาติโยมได้ฟังกั๋น เรื่องของในถ้ำ เรื่องของเปิ้นฮ้องว่า เมืองลับแลเนาะ อันนี้ก็เกยเอามาเล่าแล้วนะ เมืองลับแลเนี่ยมันมีถ้ำแห่งนึ่ง ตี้เปิ้นว่าถ้าใผหลงเข้าไปแล้วเนี่ย อยู่ได้นะ จะมีข้าวมีของนักหนาปาป้าน เป๋นเมืองลับแล มีข้าวของอะหยังต่างๆ เนี่ย ก๊องก๋องกาหยังกา ขจุ๋มลูกเกี้ยวกา ถ้วยโถโอจัมต่างๆ มีปะเลอะปะเต๋อในหั้น ถ้าใผเข้าไป แต่ว่าห้ามไปจุ ห้ามไปจุเปิ้น ใผตี้เข้าไปแล้วเนี่ย ต้องมีศีลหื้อบริสุทธิ์ ห้ามไปจุเปิ้น ถ้าไปจุเปิ้น จะต้อง คนคนนั้นจะต้องพบกับความหายนะ ต้องอยู่ตี้หั้นบ่ได้ จะต้องเนรเทศตั๋วเก่าออกไป เปิ้นว่ามีป้อจายคนนึ่ง เข้าไปป่านะ เข้าไปป่า แล้วไปหลง ตี้เมืองลับแลน่ะ ไปหลงอยู่ โอ้ มันจะหลงอยู่หั้นเต้าใดบ่ฮู้เนาะ หลงเข้าไปอยู่ตี้เมืองลับแลนั่นนะ สบายสบายว่ะ อะหยังใค่ได้อะหยังก็มี ใค่ว่า เป๋นของติ๊บเกิดขึ้นเนาะ เป๋นของติ๊บเกิดขึ้น ใค่ได้อะหยังก็เนรมิตเอา อี้เต๊อะ อี้เฮาก็ใค่ไปเนาะ เออ จ๋นว่าป้อจายคนนั้นไปอยู่เมินเต้าใดบ่ฮู้ จ๋นได้ลูกว่ะ จ๋นได้ลูกบ่าว ได้ลูกป้อจายคนนึ่ง มีอยู่วันนึ่ง ภรรยาของป้อจายคนเนี้ยบ่อยู่ เมื่อภรรยาบ่อยู่ วันนั้นลูกบ่าวก็อ้อนก็ขวน ลูกบ่าวก็ไห้ ไห้บ่ยอมดัก ไห้แต๊เนอ เยียะใดก็บ่ดัก เอาข้าวหนมหื้อก็บ่ดัก เอาหยังของเล่นของหนัวหื้อก็บ่ดัก เอ้า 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 นะ อุ้มเขย่าไป เอ้า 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 ดักเหียเน่อลูกเน่อ ดักเหียเน่อลูกเน่อ นี่แหละ อย่างใด อย่างใดก็บ่ดักอะ ในตี้สุดก็ป้อจายคนนั้นก็เผลอลืมตั๋วไป ลืมตั๋วไป โอ้ อัน ละ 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 อี่แม่มาหั้น เอกอะ ไปเผลอจุนะ จุ ละ ละ อัน เอาดักเหียเนาะ แม่มาละ แม่มาละ ดักเหีย เอกอะ ละอ่อนมันก็ดักนี่ พอละอ่อนดัก ปรากฏว่าต๋ากับยายของละอ่อนน่ะ ซึ่งเป๋นแม่ยาย แม่เมียของป้อจายคนนี้ก็บอกว่า โอ้ คิงไปจุลูกคิงลูก อยู่ตี้นี่บ่ได้แล้วบ่เฮ้ย อันล้ำเหลือได้ อยู่ตี้นี่บ่ได้ละ ต้องไป เออ เนรเทศออกไป พอดีว่าภรรยา พอดีว่าเมียของป้อจายคนนี้ปิ๊กเข้าถ้ำมา อะหยังแม่เดือดร้อนหยังกับผัวมึงนะกะ ไปจุลูกมึง บ่าเดี่ยวนี้มันผิดกฎของเมืองนี้ ของปากถ้ำนี้ ผัวมึงจะต้องเนรเทศไป ต้องออกจากตี้นี่ไป เอา เมียก็ด้วยความฮักผัวเนาะ ก็เยียะใดได้ ในเมื่อไปทำผิดกฎเปิ้นจุตะอี้บ่ได้ก็บ่ได้ ก็จ๋ำเป๋นตี้จะต้องยอมหื้อผัวไป ก่อนตี้ผัวจะไปนะ ก็เอาก้อนหินหื้อ เอาทองคำหื้อ เอาทองคำหื้ออยู่เจ็ดก้อน เอาไอ้ เอาไปตั้งเนื้อตั้งตั๋วเน่อ ส่วนว่าป้อจายคนเนี้ยมันบ่ฮู้จัก มันกึ๊ดว่าบ่าหิน มันก็กึ๊ดว่าบ่าหินธรรมดา โอ้ โอ้ อี่นี่ไล่ฮะ ยังบ่เตื้อไว้ เอาก้อนหินมาหื้อฮะ กระแดอยากขอมันเถิงปากถ้ำ ฮะ จะก๋ำเล่น ก๋ำเล่น เออ เดี๋ยว เพราะว่ามันบ่ฮู้อะ เพราะว่ามันบ่ฮู้ เมียมันก็เอาก้อนทองคำหื้อเจ็ดก้อน ไปดีเน่ออ้ายเน่อ เอกอะ โอ้ อันเนี้ยจุลูกบ่ได้ จุแค่ว่าแม่มาละ แม่มาละ ละอ่อนมันก็ไปดัก เออ มันก็ดักเหียดีนี่ เออ มันก็ดักเหียดีนี่ เนาะ ก็เป๋นว่าไปผิดกฎเปิ้น ว่าจ๋ำเป๋นต้องเนรเทศตั๋วเก่าออกไป ก็ป้อจายคนนี้ก็ออกไป ออกไปป๊นปากถ้ำแล้วก็ เนาะ แม่เมียไล่ฮาหนีแล้ว เอาบ่าหินหื้อฮาหกเจ็ดก้อนก่อน ก็เอาขว้าง ก็เอาขว้าง เอาขว้าง เหลือไว้แค่สองก้อน เอาไปเถิง มาเถิงเมืองมนุษย์นี่นะ มาเถิงเมืองมนุษย์นี่ ปรากฏว่า มีคนไปหันเข้าใส่ เอาปิ๊กมาบ้าน ความจริงป้อจายคนนี้ลูกเมียตี้เมืองคนนี่ก็มีนะ ลูกเมียตี้เมืองคนนี่ก็มี ปรากฏว่าปิ๊กมาเขาเฒ่าต๋ายกั๋นหมดแล้วอะ ลูกเมียมันในเมืองคนนี่นะ เขาว่า โอ้ ลุกตี้ไหนมานี่ แล้วมีไหนลูกข้าเมียข้า ก็มันเฒ่ามันต๋ายไปแล้ว สูจากนี้ไปจะเป๋น 100 กว่าปี๋ ธัมโม สังโฆ ก็ข้าไปบ่ใจ้เมินลู ไปได้ปี๋สองปี๋บ่ได้ลูก เนี่ย ก็ปี๋สองปี๋ตี้ไหน บ่าเดี่ยวนี้ลูกสูก็เฒ่าต๋ายไปหมดละ หลานสูก็เฒ่าต๋ายไปหมดแล้ว เออ ธัมโม สังฆัง แม่เจ้าเหีย เออ ก็เลยเอาบ่าหินไปเปี้ย เปิ้นว่าไปได้หยังมา ก็ได้บ่าหินมาหกเจ็ดก้อน ได้มาหกเจ็ดก้อน แล้วก็ข้าก๋ำขว้างไปเหลือแต่เอี้ย เปิ้นไปผ่อ โอ้ มันบ่ใจ้บ่าหินลูก มันเป๋นทองคำลูก เออ อี่ปู่เหย แตนตี้ตั๋วจะรวยปิ๊กมา กับได้ทองคำมาหน้อยเดียว เอ้ย ก็เอาเลี้ยงตั๋ว ก็ถ้าต๋ายไปเต๊อะเฮ้ย ถ้าต๋ายไปเต๊อะเฮ้ย ว่ะ เออ เลยบ่ได้รวยกับเปิ้นสักกำ แล้วอันนี้เปิ้นก็เสริมมา ไอ้เอกพะเยาเสริมมาว่า เมืองลับแลตี้ว่านั่นนะ มีก๊อง มีก๋อง มีถ้วยโถโอชาม มีขจุ๋มเครื่องลูกเกี้ยว เครื่องบวชนี่นะ ถ้าว่าใผมีก๋านมีงานอะหยัง ไปยืมของเปิ้น เปิ้นจะติดฝาผนังไว้จัดเดีย ถ้าใผยืมของเปิ้นแล้วก็ต้องเอาไปคืน เมื่อเอาไปคืนแล้วก็เอาต๋ามหั้นนะ ไปยืมแถมรอบนึ่งเปิ้นจะเก็บไว้อย่างดี ถ้าวันพระวันศีล อย่างเช่นว่าเป๋นวันโกนนี่เนาะ 7 ค่ำก็ดี 14 ค่ำก็ดีอี้นะ ถ้าเปิ้นว่าถ้าฟังเสียงก๋องในถ้ำแห่งนั้น ถ้าก๊องก๋องในถ้ำแห่งนั้นดัง ค่ำมาได้ยินเสียงก๊องเสียงก๋องในถ้ำแห่งนั้นน่ะ มอง มองตึง มอง มองตึง มอง มองตึง มองนั่นน่ะ แสดงว่าวันพูกวันศีล ฮู้กั๋น บ่ต้องใจ๊ปฏิทิน เออ บ่ต้องใจ๊ปฏิทิน ตี้ในถ้ำแห่งนั้น แต่บ่ฮู้ว่าอยู่ตี้ไหน อาตมาก็บ่ฮู้ มันเปิ้นเล่ามา ละไอ้เอกเปิ้นเกยได้ยินมา แล้วเปิ้นเอามาเสริม ทีนี้ถ้วยโถโอชามของใจ๊ต่างๆ เหล่านั้นน่ะ ภายหลังมา มีคนละโมบโลภมาก เอาไป บางคนก็บ่คืนหื้อเปิ้น บางคนก็ทำแตกแหง ทำแตกแตนแบนแบ้ เอาไปคืนหื้อเปิ้น บางคนก็จะไปเอาของดีๆ เปิ้นน่ะ เกี้ยวสารพัดนึกเปิ้นกาจะไปเอา เอาไปแล้วเอาของเปิ้นไปขึ้นไปขายกาหยังกานี่ ภายหลังมาถ้ำแห่งนั้นก็ถูกปิดลง ปิดลง ในจ๋ำนวนตี้ขังนั้นน่ะ ในจ๋ำนวนตี้ถ้ำปิดน่ะ มี เปิ้นว่ามีพระธุดงค์เข้าไปเอาของเปิ้น แต่ออกมาบ่ตันได้สักกำ ถ้ำปิด ปึ้ม บ่าเดี่ยวนี้ถ้าอย่า แห้งขำนาย ถ้าเหลือก้าโครงกระดูก มันเมินแล้วนะ จะเจ้นใดบ่ฮู้ ในถ้ำลับแล เมืองลับแลแห่งนั้นนะ ญาติโยม อาตมาก็เอามาอู้หื้อศรัทธาญาติโยมว่า เออ มันเป๋นอย่างอี้เนาะ มันเป๋นอย่างอี้ลู่เอี้ย เพราะว่าคนละโมบโลภมาก เอาของของเปิ้นไป เอาไปแล้วก็เอาไปขึ้นไปขายเหีย ถือว่าเป๋นของสาธารณะ เป๋นของถ้ำ ถ้ำแห่งนั้นน่ะ เปิ้นว่า โอ้ ถ้าใผเข้าไปแล้วมีสะปะ ถ้ายืมของเปิ้นต้องมีสัจจะเอาไปส่ง มีสัจจะเอาไปส่ง แต่ข้อสำคัญว่าอย่าได้จุ อย่าได้จุ อย่าได้จุ แม้แต่อู้ผิดกำ อู้ผวนกำ อู้ผิดกำไปก็บ่ได้ เปิ้นว่า ไปเถิงต้องมีความซื่อตรง ห้ามอู้ผิด ตังสิ้น อันนี้เปิ้นว่าอี้ จะจริงหรือไม่ อาตมาก็ไม่รู้ เปิ้นเล่ามา อาตมาก็เล่าไป เนาะ เปิ้นเล่ามา อาตมาก็เล่าไปอะนะ ป้อยแม่เหย เสียดายแต๊ ป้อทองคำหื้อแต๊ๆ นี่ มันก็เหมือนกับเรื่องหยังก็แหะ ในนิทานธรรมเรื่องอาลองขนไก่เนาะ อาลองขนไก่ตี้ว่าเขยหล้าไปตวยเปิ้นน่ะ ไปตวยเขยหกคนน่ะ แล้วก็ได้ทองคำมาเอาใส่ขี้งัว ได้ทองคำมาเอาใส่ขี้งัว เอาใส่ขี้งัว จ๋นเต๋มลำล้อน่ะ เอ้า เขยตึงหกบ่ปอใจ๋หรอก ด่าหัวอันเขยหล้าน่ะ เปิ้นไปก๊าไปขายได้ทองคำมา อันนี้มาได้ขี้งัว เป๋นลูกเขยหล้าแง่วบ่ะ ไปเผียวฮะจะบอกหื้อเสด็จป้อตัดคอ เหียก็ละ ไอ้เขยหล้านี่นะ อี้หรอ คิงไปคนเดียวคิงเน่อ เอาล้อไปกั๋นนึ่งล้อตี้ลากขี้งัวเนี่ย บ่ต้องมาหยังกับแฮ บ่ต้องมาตวยแฮเขา ทีนี้ระหว่างตาง มันหนาวเนาะ กั๋นหิงไฟ ปรากฏว่าเขยตึงหกเนี่ย เอาขี้งัวเปิ้นไปแป๋งหลัวเหีย เอาขี้งัวของเขยหล้านั่นนะ เอาไปแป๋งหลัว หนาว หนาว หนาวก็ยุ่ม เปิ้นถ้าจะอัดเป๋นก้อนเนาะ เขยหล้านี่เปิ้นถ้าจะเอาขี้งัว เปิ้นเอาทองคำใส่ในอะน่ะ อัดเป๋นก้อน เป๋นก้อนน่ะ เขาอย่าหวังว่าเอาไปเชื้อเพลิงอะ เอาของเปิ้นไปดังไฟอะ เหลือหน้อยเดียว เหลือหน้อยเดียว ปิ๊กมาเถิงบ้านเถิงเมือง เขยตึงหกนี่ใค่ได้หน้าลูก ปากั๋นเอาแก้วแหวนเงินทองต่างๆ เอาไปชูหื้อเสด็จป้อต๋า เสด็จป้อผ่อ เสด็จป้อเขย ลูกเขยตึงหก เก่งมาก โอ้ ป้อจะหื้อครองบ้านครองเมืองนี่หรอ แล้วไอ้เขยหล้าลอคิงได้หยัง เขยหล้านั้นเหลือขี้งัวอยู่สองสามก้อน ก็เอาชูหื้อเสด็จป้อผ่อ หื้อป้อต๋าผ่อ เมื่อเสด็จป้อต๋าไปหัน โป๊ดโธ่ หน้าแง่ว เกิดเป๋นลูกเขยหล้ากูหน้าแง่วใบ้แง่วบอด เปิ้นนี่ไปก๊าไปขายไล่ล่อง เปิ้นได้เงินได้ทอง อันนี้ได้ขี้งัว แง่วบ่ะ เนี่ย ว่าอย่างอั้นอย่างอี้ ทีนี้ก็เขยหล้านี่ก็โบ๊ะขี้งัวออกมา เมื่อโบ๊ะขี้งัวออกมาก็ปรากฏว่าเป๋นทองคำ ฮะ เป๋นว่าในขี้งัวนี่เป๋นทองคำกานี่ ป้อเมียใค่ฮู้แล้วหรอ แล้วหยังได้มาตะเอี้ย หยังได้มาน้อยล้ำเหลือ ลูกเขยหล้าก็เลยทูลว่า เสด็จป้อพระเจ้าข้า หม่อมฉันเนี่ยได้ขี้งัวมา แล้วก็หม่อมฉันไปก๊าไปขาย ปี้เขยตึงหกเนี่ย บ่หื้อหม่อมฉันไปตวย หม่อมฉัน แม้แต่ถุงจะเอาใส่เงินใส่คำ ปี้เขยตึงหกก็บ่หื้อ หม่อมฉันก็เลยได้ทองคำมา เมื่อได้ทองคำมา หม่อมฉันบ่มีตี้ใส่ หม่อมฉันก็เอาใส่กับขี้งัว เอาบุ่มขี้งัวไว้ หม่อมฉันบ่ได้มาตะอี้ หม่อมฉันได้มาเต๋มลำล้อ แล้วมีไหนอะหมด ก็ปี้เขยตึงหกเนี่ยกะ เอาไปดังไฟอะหมด กันหนาวก็เอาจ้งใส่ไฟ หนาวก็เอาไปหลัวดังไฟ บ่มีอะ ทองคำหม่อมฉันไหนไปหมด เหลือมาแค่นี้พระเจ้าค่ะ เสด็จป้อเมียฮู้อย่างอั้นก็แฮ อ๋อ ไอ้เขยตึงหก เป๋นว่าสูแง่ว น้องเอาหยังมาสูเขาเอาไปอันดังไฟเหียหมด เอาไปแป๋งหลัวเหียหมด มา เ ชดใช้ทองคำ สูเอาไปกี่ก้อน สูเอาไปกี่ก้อน สูเอาดังใส่หลัวไปกี่ก้อน เปื้อเอาคืนน้องแม่ เปื้อทองคำตี้สูก๊าสูขายเนี่ย เอาคืนหื้อน้องหมด แล้วก็สูไป ไปบ้านใผเมืองมัน บ้านเมืองแห่งนี้จะยกหื้อน้อง น่า ในตี้สุดเขยหล้าได้เป๋นดีอะ เขยหล้าได้ครองเมืองอะ เออ เรื่องอาลองขนไก่นี่นะ เจียวก่อ เจียวก่อ มันมีเคล็ดของมันน่ะ แต่ใผบ่ฮู้อะ มันก็เขยหล้าเนี่ย มีเคล็ดของมัน มันก็เหมือนเรื่องสังข์ทองอะเนาะ เรื่องสังข์ทองตี้ว่า ท้าวสามนจังพระสังข์ทองเนี่ย จังเจ้าเงาะเนี่ย จังแต๊จังว่าอะ ผลสุดท้ายก็ เตวดาต๋าไปเล่นคีย์ ไปเล่นตี๋คีย์ก็บ่จ้าง เขยตึงหกปัดก้นมนแกวด บ่จ้างตี๋คีย์ ถ้าบ่จ้างตี๋คีย์ก็ พระอินทร์ปลอมตั๋วว่าจะยึดเมืองท้าวสามนเนี่ย จะยึดเมืองของท้าวสามนนี่หื้อได้ ในตี้สุดก็บ่มีตี้เปิ้ง ไปขอเปิ้งเจ้าเงาะ เจ้าเงาะก็เลยถอดลูกเงาะหื้อหัน เออ เป๋นลูกป้อ เป๋นลูกหล่ออย่างอี้ก้าอะ ในตี้สุดพระสังข์เหาะได้หรอ เพราะพระสังข์นี่มีเกือกแก้ว มีเกิบแก้วของนางพันธุรัตน์ ตี้ขโมยของนางพันธุรัตน์มา เออ เพราะว่าฮู้ว่านางพันธุรัตน์นี่เป๋นยักษ์ สักวันนึ่งนางพันธุรัตน์ก็จะต้องยับกิ๋นเนี่ย ก็เลยหนี สวมไม้เท้าแก้ว สวมเกิบแก้ว แล้วก็เอาฮูปเงาะมาใส่เปื้ออำพรางตั๋วเก่าไว้ เป๋นคนบ้าใบ้ เป๋นคนเหง้าคนเซอะ เออ ท้าวสามนนี่จังเจ้าเงาะกับนางรจนาไล่ไป อีรจนา อีซึ่ง เปิ้นนี่เลือกเอาลูกเจ้าฟ้ามหากษัตริย์ มึงนี่ขว้างพวงมาลัย ขว้างไปโดนไอ้เงาะ ไปอี้ไปอยู่ ไปอยู่กระท่อมป๋ายนาปู๊น กระท่อมป๋ายนาหลังคามุงจากปู๊น ไป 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 อีรจนาเนี่ย ในตี้สุดก็ พระอินทร์อินดูเจ้าเงาะ อินดูเจ้าเงาะก็เลยไปขู่ท้าวสามนว่า ต๋าหื้อตี๋คีย์ ต๋าหื้อเล่นคีย์ ตี๋คีย์ ปรากฏว่า เขยตึงหกคนใดก็ปัดก้นหัวมนแกวด เออ ปัดก้นหัวมนแกวด บ่จ้างตี๋คีย์ ในตี้สุดก็ต้องไปขอเจ้าเงาะ เจ้าเงาะเหาะขึ้นสู้ก๋านตี๋คีย์กับพระอินทร์ ในตี้สุดเจ้าเงาะชนะ เออ ท้าวสามนก็เลยได้ยกบ้านยกเมืองหื้อพระสังข์ทองกับนางรจนา บอกไอ้เขยตึงหกนี่ ไอ้หูแหว่งจมูกวินนี่ ไป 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 ไอ้หูแหว่งจมูกวินนี่ไปหื้อหมดเลย ไปบ้านสูเมืองสู บ่ได้เรื่อง เออ มันหูแหว่งจมูกวินเพราะใด เจ้าเงาะมันมีมนต์อย่างตี้นางพันธุรัตน์เขียนหื้อติดบ่าผาน่ะ เออ มันมีมนต์เรียกสัตว์เรียกป๋าอย่างกะ ทีนี้เขยตึงหกเนี่ยมันบ่ฮู้จักเจ้าเงาะ เพราะว่าเจ้าเงาะถอดฮูปเงาะออกก็นึกว่าเป๋นเตวดาไปขอ ไปขอป๋า อย่า ไปขอป๋าก็ต้องเอาฮูดังสูมา ขอปาดฮูดังหน่อย ปาดฮูดัง แถมเตื้องก็ไปล่าเนื้อ อย่า พระสังข์ฮ้องเนื้อมาหมด พระสังข์ฮ้องเนื้อมาเข้าหาพระสังข์หมด ในตี้สุดก็ เขาก็หวังว่าเตวดาไปขอเนื้อ ปรากฏว่า เอาแลกตี๋นหู ขอปาดหู ในตี้สุดเขยตึงหกเนี่ย หูแหว่งจมูกวิน ในตี้สุดก็ได้เปิ้งเขยหล้าคือพระสังข์ทองนั่นนะ นะ อาตมา วันนี้เอาปกิณกะก็แล้วกั๋น เก็บเล็กผสมน้อยมาก็แล้วกั๋นเนาะ เก็บเล็กผสมน้อยมาก็แล้วกั๋น เออ อัน นี้เอานิทานตี้ง่ายๆ นิทานตี้ง่ายๆ มาเล่าหื้อฟัง ก็มันก็แบบ เรื่องก๋ำพร้าบัวตองนะ เรื่องก๋ำพร้าบัวตองตี้นางบัวตองเนี่ย ไปกระโดด คือแม่หมาเนาะ ไปหานางบัวเกี้ยวหรือว่าเจตกาเนี่ย นางบัวเกี้ยวนี่บู๊ตี๋แม่ ซึ่งถือว่าหมานี่มันเป๋นหมาใผก็บ่ฮู้อะ นางบัวตองนี่เลี้ยงจ๋นเถิงแม่ต๋าย พอแม่ต๋ายก็ก๋ายเป๋นทองแท่ง ก๋ายเป๋นทองแท่ง ก็เลยขอหีบใส่ทองจากพระราชา พระราชาก็ประทานหื้อหีบทอง แล้วก็เอาทองแท่งเข้าใส่ แล้วพระราชาก็ตรัสถามนางบัวตองว่า นางไปได้ตี้ไหนมา ไปได้ทองตี้ไหนมา นางก็เลยจุว่า เอาไปได้ตี้ดอยปู๊นเนี่ย อันไปได้ดอยปู๊นก็ น้องไปปาคนตังหลายไป ไป นางบัวตองนะว่า โอ้ ปาไปอย่างใดดี ได้ผิด ได้จุเปิ้น ก็ตั้งใจ๋ว่าจะไปโดดฆ่าตั๋วเก่าต๋าย พอไปเถิงดอยนั่นน่ะ ก็กระโดด ในจังหวะนั้นก็มีผีเสื้อห้วยต๋นนึ่ง มันเจ็บฝีมัน มันนอนฝีออกก้นมัน ฝีออกก้นผีเสื้อห้วยนะ ผีออกก้นมันจะบ่สุขอะ นอนค้าง อือ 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 เนาะ ทีนี้นางบัวตองก็กระโดด ปรากฏว่ากระโดดไปย่ำใส่ฝีผีแตก ฝีของผีเสื้อห้วยนั้นแตกตุ๊บ หนองกาเลือดกาออก ผีเสื้อห้วยดีใจ๋ เอาแก้วแหวนเงินทอง เอาข้าวของตี้มันเฝ้าอยู่หั้นน่ะ เอาหื้อนางบัวตองมาหมด แหมกำนางบัวเกี้ยวหรือว่าเจตกาเนี่ย เข้าไปขู่น้องว่า มึงได้อะหยังตี้ไหนมา ก็เล่าหื้อฟัง เล่าหื้อฟัง ทีนี้มันก็กระโดด นางบัวเกี้ยวหรือว่าเจตกานี่ก็ไป เป๋นจังหวะนั้นผีนอนหลับอยู่ ต่างกรรมต่างวาระนะ ผีเสื้อห้วยต๋นนั้นนอนหลับ นางเจตกาหรือว่าบัวเกี้ยวเนี่ยก็กระโดด กระโดดไปปรากฏว่าไปถูกใส่ผี ทำหื้อผีเนี่ยสะดุ้งตื่น ผีน่ะโขด ก็เลยฆ่านางบัวเกี้ยวหรือว่าเจตกาต๋ายไปเหีย เออ โอ้ ตี้น้องมันยังได้ ก็อันนั้นมันปวด มันเจ็บฝีมันลูก มันนอนค้าง อือ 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 มันเจ็บฝีมันลูก ก้นขาวมงๆ อะ กระโดดไปย่ำใส่ฝีมันแตกตุ๊บอะเนาะ อันนึ่งมันไปเป๋นจังหวะตี้มันหลับเนาะ เข้าหาบ่จับล็อกหรอก เออ อันเนี้ย เออ เออ อันเนี้ย เข้าหาบ่จับ เข้าหาบ่จับล็อกเปิ้นหรอก เข้าหาบ่จับตี้เปิ้นหรอกเนาะ เอาเข้าหาจับตี้เปิ้นก็บ่ต๋าย เนี่ย มันไปในตี้ตี้บ่ควรไปอะ แล้วมันบ่ถูกกาลเทศะ เนี่ย เปิ้นว่าบ่ถูกกาลเทศะ อ้าว ศรัทธาญาติโยมเหย เดี๋ยวอาตมาจะวางสายแถมรอบนึ่งเนาะ เอาศรัทธาญาติโยมตังหลาย เอ๊ะ รอบตี้สองนี่ก็ล่างว่ามีญาติโยมโทรมาแหมก้า ตะกี้นี่มีแม่สมศรีเจ้าเดียวเน่อ แม่สมศรีลุ่มวัดฝายหิน อ้าว ช่วงตี้สองนี่จะมีใผอู้อาตมาพ่อง จะมีใผโทรอู้อาตมาพ่อง โทรมาเน่อ 0837611775 0837611775 เอ เนาะ วันนี้แมงมอนบ่กืนนะ แมงมอนบ่ค่อยกืนนะ ช่วงนี้นะ เนาะ เออ เนาะนะ มีใผจะโทรอู้อาตมาพ่อง มีก็หา 0837611775 มีก่อ มีก่อ ถ้ามีโทรมาเน่อ แม่เรไรตี้บ้านอมรนิเวศก็ดี ตังฝางแม่ไฮชัยปราการอย่างดักวิทย์แฮวันนี้ ฝางแม่ไฮชัยปราการก็ดักวิทย์นี่ แม่สมพัฒน์ แม่ย้อย แม่สุพิษ แม่ย้อย แม่อารีต้นเปา ปี้พิสมัย แม่พิสมัยเนาะ ปี้พิสมัยอยู่ก่อ แม่พิสมัยอยู่ก่อ โทรมาเน่อ แม่กร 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 วันนั้น ได้ปะกั๋นตี้วัดดอยน้อยเนาะ แม่กร โทรมาเน่อ แม่พรป่าเส้า ไอ้พงษ์ป่าซาง ไอ้เอกพะเยา ลูก โทรมาพ่องเน่อ มีก่อแห 0837611775 0837611775 น้องเบี้ยวไปไหนวันนี้ น้องเบี้ยวมา มา มา เออ กาว่าวันนี้ลำปางบ่ฮับ กาว่าวันนี้ลำปางติดขัดกา วันนี้ ดักวิทย์ลำปาง ปี้น้องเจียงฮายฮับบ่ได้เตื้อเน่อ ปี้น้องลำปาง ปี้น้องเจียงฮายฮับบ่ได้เตื้อ เพราะว่าสถานีเปิ้นบ่เปิดเตื้อ แม่ขจารย์โมเดิร์นเรดิโอจะไปเปิดปู้นนะ เจริญพร นมัสการครับพระอาจารย์ อ้าว จากตังใด ผมสันกำแปงครับ สันกำแปงเนาะ ครับ ว่าจะใดจ๊ะ ผมอยากฟังไอ้เนี่ย ธรพีธรภา ธรพี อันนี้ก็ ธรพีธรภาเนาะ ครับ มันต้อง ถ้าจะเล่าเรื่องธรพีธรภานี่นะ มันต้องเป๋นชั่วโมงไอ้ มันต้องเล่าเป๋นชั่วโมง มันเล่าโดยย่อมันก็บ่ได้อรรถรสเนาะ เดี๋ยวถ้ามีโอกาสได้เล่าจะเอามาเล่าหื้อฟังเนาะ ครับ ได้ อยู่ห้วยทรายใกล้ๆ กับน้องบัวแดงยายพรน่ะ อ๋อ ใกล้ๆ บ้านยายพรเนาะ ครับ ถ้าจะใดเดี๋ยว ผมพิกัดติดบ้านครับ อั้นกะ ครับ ผมฟังเมื่อปี 63 ละ อ๋อ ฟังเมินแล้วเนาะ ครับ โอ้ ยินดีเน่อ งวดนี้มันชวนเพลงที่ผมชอบ ผมเก่ง เออ อู้ก็เก่งเนาะ ครับ เออ อ้าว ขอบคุณเน่อ พิกัดติดบ้าน ฮะ ผมอยู่คนเดียว พิกัดติดบ้าน เออ เฮ้ย พิกัดติดบ้านน่ะหม้อ เลือดสมองครับ เออ เฮ้ย อ่ะ เป๋นก๋ำลังใจ๋หื้อเน่อ สู้ๆ เน่อ สู้ๆ เน่อ ครับ ขอบคุณครับ ขอบคุณครับ สู้เน่อ สู้เน่อ เฮาพิก๋านเหมือนกั๋น สู้เน่อ ครับ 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 สู้เน่อ สู้เน่อ อย่าท้อ ท้อได้อย่าถอย ยินดีเน่อ เออ นะ เออ แป๋ว่าเปิ้นพิก๋านเหมือนกั๋น เจริญปอน ครับ ไหว้สาอาจ๋ารย์เล้งครับ โอ้ ป้อหลวงวิน ป้อหลวงวินฟังจาก ป้อหลวงวินฟังจากคลื่นไหนนี่ ของอันนั่น อัน 104 น่ะ 104 ครับ โอ้ ป้อหลวงวินฮับได้อยู่กา มีคนเดียวนี่แหละ เลยจากไปฮับกัน ได้นะ เออ มีก็ป้อหลวงวินคนเดียว มันไม่มีใครทราบแน่วันนี้นะ อ๋อ วันนี้มันลมฟ้าอากาศป้อ น่าจะ โอ้ แม่น แม่น ลมฟ้าอากาศเนาะ ก็มันอึมครึมมา อ้าว ขอบคุณ ครับ ป้อหลวงเน่อ ครับ กำลังใจเน่อ อ้าว ขอบคุณ ป้อหลวงวิน ป้อหลวงวิน สันขี้เหล็ก มาละ เปิ้นฟัง 104 ครับ ป้อหลวงวิน ป้อหลวงวิน เอ้า เอ๊ะ ก๋านป้อหลวงวินนั่น เออ ป้อหลวงวินกดวางหื้อจิม สุมาเต๊อะ ป้อหลวงวินกดวางหื้อจิม เจริญปอน ไหว้สา ในร่างคนเฒ่า วัดท่านอก เปิ้นไหลมาวัดเจดีย์เท เออ ถามว่า เออ โยมแม่มาเดี๋ยวนี้ โยมแม่อยู่กับตายอ่ะ เออ แม่หยัง บัว แม่บัวบูน แม่บัวบอ โอ้ เปิ้นไหลมาเทศน์นะ พระครูอภิวัฒน์ก็มาเนาะ ลงดอยก็มา เฮาบ่ได้ไป อาจ๋ารย์วรรณชัยก็มา พระครูสมเมธก็มา ก็ลุงเชื้อก็มา โอ้ย เฮาบ่ได้ไปกับเปิ้น เออ เสียดาย บ่ได้มากับเปิ้นเนาะ ถ้าไป ก็ถ้าเฮาไปอะ คนละใผมาผ่อตางนี้อะหมอ ลุงยองก็มาเหรอ น่ะ ก็ น่ะ ก็โจโลน่ะกะ เออ แม่ฟังแล้วโจหื้อกำลังใจ๋เน่อ ครับ ปู้นเน่อ ปอยหลวง 5-6-7 ธันวา เอาจ้างฟ้อนมาเน่อ มาฟ้อนเน่อ เออ เออ แม่จะไปฟ้อน เออ มาฟ้อนเน่อ มาฟ้อนเน่อ แม่บัวบุญ เจ้า กราบไหว้สานะเจ้า เอา ยินดีเน่อ แม่บอบอ แม่บัวบุญ ฮัลโหล เปิ้นว่า ก็เปิ้นหนีเฮาหมดนี่ แล้วหื้อเฮาอยู่อย่างใด เฮาก็ละตางใดก็บ่ได้ ก็เฮาไปก็วิทยุโล่งเลิงอะ 083-761-1775 มีไหนตะกี้ แมงมันกืนเข้ามาตึ๊ด ตึ๊ด จอนขี้ข้างกั๋นมา มีไหนอะ จอนมาแหละ เออ จอนขี้ข้างมาแหละ 083-761-1775 เปิ้นไปวัดเจ็ดรินกั๋น เออ เอ้ย เจริญปอน ไหว้สาเจ้า อี่แม่โทรจากไหน ลำปาง ลำปางบ้านหยัง บ้านนาบัว ตำบลยาว อำเภอลำทับ จังหวัดลำปาง โอ้ แม่จื้อแม่หยัง รายงานตั๋ว แม่ไลตังถิ่นเจ้า แม่ไลตังถิ่นนี่เนาะ แม่ไลตังถิ่น อ๋อ ตังถิ่นนี่เนาะ เออ นาบัว บ้านนาบัว สมัยตะก่อน ฟังทุกรูปทุกองค์เนาะ เออ อีก ได้นำธรรมเนี่ย วันนี้นะ แม่นอีหลี สบายอกสบายใจ๋ เออ แม่นนะ อี่แม่เหย โรคภัยไข้เจ็บยัง เออ เอา ดีละ ดีละ อี่แม่เหย บ่เหมือนเฮา เออ เฮานี่ต้องกิ๋นยาตลอดนี่แม่เหย ดีก็สบายแล้วทุกวัน กิ๋นยาตลอด ยานี่ตึงบ่ได้ละ ปึ๊ดก็เบาหวาน ความดัน ไขมัน เออ พร้อมแน่ พร้อม เออ นั่นน่ะ ก็จะอยู่เต้าใดวะ หญ้าเสี้ยงก็มาอิ่มอะ อยู่มันไปเรื่อยๆ สู้มันไปเรื่อยๆ อายุยืนเหรอ นะ ถ้าอายุยืนก็ ถ้าอยู่ก็ไม่ตาย ถ้าตายก็ไม่อยู่นะเนาะ สองอย่างนะเนาะ สองอย่างนั่นนะ ถ้าไปกึ๊ดอะหยังนะ ถ้าบุญยังอยู่ ก็อยู่ ถ้าบุญไม่ถึงก็ตาย ตึกตา อย่าไปกึ๊ด เอา ยินดีแม่เน่อ เอา ยินดี ก๋ำลังใจ๋เน่อ เอา ก๋ำลังใจ๋เนาะ ขอบคุณ ยินดี อ่ะ นั่นนะ แม่วางสายหื้อจิม แม่กดวางหื้อจิม เออ แม่กดวางหื้อจิม ถูกไหม เออ นั่นกะ นั่นกะ เจริญปอน เจ้า เจ้าลุงเนตร เดี๋ยวแม่นวลป่าแดดนะเจ้า แม่ แม่นวลป่าแดดมาแล้ว ดอนใจ๋ป่าแดด ดอนใจ๋ป่าแดด ฟังตลอด ฟังตลอดเนาะ เจ้า มาใส่นี่นะเจ้า วันนี้มันไปตางเจียงฮายปู๊นบ่ชัดเจน ป้อหลวงวินว่า อ๋อ ค่ะเจ้า เออ ป้อหลวงวินว่าตะกี้ เออ มันบดๆ มืดๆ เนาะ เจ้า วันเดียวกั๋น อันนี้ก็บดๆ มืดๆ ไปได้เนาะ น่ะๆๆ น้องเบี้ยวว่า แม่เฮามีน้อยเหรอ ดูน้องเบี้ยวน่ะ น้องเฮา อ่ะ แม่เฮามีน้อยเหรอ ถามหาแม่นวลนะเจ้า ถามหาแม่นวลนะกะ อ๋อ เจ้า บอกว่าแม่นวลฟังอยู่นี่นะเจ้า ครับ ยินดีแม่นวลเน่อ เจ้า แม่นวลป่าแดดเนี่ย โอ้ ดอนใจ๋ป่าแดดปู๊นเน่อ แม่นวล ป่าแดดในเวียงเจียงใหม่เน่อ ปู๊นนะ บ้านแม่คำแปง บ้านแม่คำแปง ศรีสุวรรณ เขาปู๊น บ้านแม่แสงจันทร์ สายวงอินทร์ เขาปู๊นน่ะ งจันทน์ จ้างซอ เจริญปอน ติดแล้ว ฮัลโหล หวัดดีเจ้า อ้าว จาก ตอนนี้จะถามความคิดเห็นหน่อย เอาถามมาเลย มา มา ว่าก่อนนี้ตี้บ้านโป่งอะ ราชบุรี ราชบุรี จะมาทำวัดไร่ งานเมื่อไหร่จะทำอีก อันนี้พอได้ข่าวนี่ เสียใจ ท้อใจมาก แม่ หลวงพ่อคิดว่า หลวงพ่อคิดว่าไง ก๋านทำบุญแม่ ก๋านทำบุญให้มันแล้วไป ส่วนนั้นมันเป๋นส่วนบุคคล อย่าได้คิดอะไรนะแม่ เออ เฮาทำบุญไปแล้ว อย่าไปคิดอะไรแม่ ส่วนบุญก็เป๋นส่วนบุญ เฮาอนุโมทนาบุญไปแล้ว ส่วนนั้นมันเป๋น ตอนนี้มาอยู่เชียงใหม่นะ อยู่ป่าแดด อ๋อ อยู่ป่าแดดเหมือนกั๋น เจ้า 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 ตอนนี้มาอยู่เชียงใหม่มา 30 ปีแล้ว อ๋อ ไม่ต้องคิดอะไรแม่ ว่าได้มีงานจะไป ไม่ พอได้ข่าว มันเศร้าอะ ไม่ต้องคิดอะไรแม่ เฮาคิดว่าเฮาทำบุญไปแล้ว บุญ เฮาขาดมือไปแล้ว เฮาคิดว่าบุญ บุญนี่ไม่ได้คิดอะไรที่เราทำบุญ แต่คิดว่าทำไม เออ อันนั้นมันเป๋นตั๋วบุคคล ส่วนบุคคลแม่ โยมแม่ต้องเข้าใจ โยมแม่ไม่ต้องคิดมากนะ ตอนนี้ 80 แล้ว โยมแม่ชื่ออะไร ก็ กิมลุยอะ อ๋อ อ๋อ คนจีนเนาะ แต่คนจีน แต่พูดคำเหนือได้นี่ก็ โอ้ สุดยอดแล้วเน้อ โยมแม่ มาอยู่นี่ตั้ง 20 30 ปีแล้ว มาอยู่กับลูก อ๋อ ยังไงเป๋นก๋ำลังใจ๋ให้โยมแม่นะ อย่าคิดอะไรมาก นี่ก็จะชอบฟังเทศน์ ฟังข่าว ฟังอะไรเนี่ย พอรู้ข่าวก็เศร้า เพราะว่าวัดที่เราไปประจำก่อนที่เรา บ้านโป่งราชบุรี เราก็จะไป มีงานเมื่อไหร่ก็ไป มีงานเมื่อไหร่ก็ไป แต่พอมารู้ข่าวแล้วมันเศร้า มันไม่ได้เป๋น หนึ่ง มันไม่ได้เป๋นส่วน เพราะบุญ มันเป๋นส่วนบุคคล สอง มันไม่ได้เป๋นเพราะวัด วัดก็ยังเป๋นวัด แต่มันเป๋นส่วนบุคคลนะแม่ เนาะ ขอเป๋นก๋ำลังใจ๋ให้แม่ อย่าคิดอะไรมากนะแม่นะ ค่ะ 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 ฟังประจำนะ ฟังประจำนะ อนุโมทนาบุญด้วยนะแม่ ค่ะ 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 แม่อย่าคิดอะไรมาก มันเป๋นส่วนใผส่วนมันแม่ เนาะ เจริญปอน อาจารย์เอก ค่ะ ฟังทั้งวันน่ะ แม่อยู่ในเมืองเชียงใหม่ ฟังทั้งวันน่ะ แม่หยัง แม่บุตรเจ้า แม่บุตรเนาะ เจ้า อ๋อ แม่บุตรนี่จะโทรหลายเตื้อแล้วนะ ได้ก็บ่ได้สักเตื้อ กดบ่ได้ก็บ่ได้สักเตื้อ เอ้ย จากเมืองเชียงใหม่เจ้า โอ้ วันนี้แม่บ่ไปวัดเจ็ดลินกะ อัน แม่บอก แม่เที่ยวก็บ่ได้เลยเจ้า โอ้ มันต้องมีอ่อนเกาะ โอ้ เพราะว่ามันลำโพงหน่อย เออ มันเจ็บกระดูกเขา เออ เฮ้ย เอ็นดูแม่เนาะ ไปโฮงยาบ่อยมาก แต่สมองดี กระดูกมันดีเจ้า นะ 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 อีแม่เฮ้ย ไปวัด ไปวา ไปไหน มันตึง ฟังพระเทศน์ทุกองค์อะเจ้า อ้าว อ๋อ ยินดีเน่อ อ้าว เจ้า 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 เออ คนใดบ่มีโรคก็เป๋นลาภอันประเสริฐนั้นเนาะ แม่เอ๋ย ต้องไปกึ๊ดอะหยัง ขนาดลูกเณรนี่นะ อาตมาเนี่ย เออ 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 อีแม่ไปกดหยัง อีแม่ไปกดตี้พักสายตัวนี้ แสดงว่าหมายเลขของอีแม่ไปดีแทค พอดีแทคนี่ ถ้ากดพักสายมันจะผิวปากหรอก วีด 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 เอา มีอยู่ก่อ 0837611775 อู้ เออ ตันแล้ว เวลาหมด เวลาหมด หมดเวลา อาตมาจะลาศรัทธาญาติโยมเน่อ บอก เอ้า ขาวดำครับ ประกาศ กำหนึ่ง ใผเป๋นญาติ ใผตี้ฮู้จักแม่ประทุม แม่ประทุม แก้วทิพย์ ร้านเจ้าของใหญ่ เจ๊ใหญ่ ร้านประทุมทิพย์ ก๋านเกษตรบ้านสันเหมือง ต๋อนนี้เปิ้นได้เถิงแก่กรรมไป เมื่อวันตี้ 13 พฤษภาคมตี้ผ่านมา ต๋อนนี้ตางญาติตังหลายก็ตั้งศพบำเพ็ญกุศลไว้ตี้วัดสันเหมือง หมู่ 5 ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็คือตี้วัดตี้อาตมาอยู่เนี่ย อันนี้เปิ้นตั้งศพบำเพ็ญกุศลตี้วัดเน่อ แล้วก็เปิ้นจะฌาปนกิจวันเสาร์ตี้ 17 พฤษภาคม ณ ฌาปนสถานสุสานป่าจ๊าวัดสันเหมือง บอกเอิ้นเจิญจวน ใผตี้ฮู้จักเจ๊ประทุมหรือว่าแม่ลูนนะ แม่ลูน จื้อเปิ้นแม่ลูน ตี้ฮ้องกั๋นแม่ลูน แม่ลูนนั่นน่ะ เปิ้นได้ล่วงลับดับขันธ์ไปเน่อ ใผตี้ฮู้จักกั๋นก็บอกเอิ้นเจิญจวนกั๋นตวยเน่อ เอาละ อาตมาภาพใจ๊เวลานี้ 2 ชั่วโมง ก็หวังว่าศรัทธาญาติโยมก็คงจะปอได้ธรรมะ ปอได้ฟังแล้วก็จะเกิดสติปัญญาขึ้นเนาะ อาตมาก็จะลาศรัทธาญาติโยมก่อนเน่อ เอาไว้โอกาสหน้าฟ้าใหม่ค่อยมาปะกั๋นเนาะ วันนี้ผิดพลาดประการไหนขอสุมาอภัยศรัทธาญาติโยม ขอบคุณทุกสถานี ขอบคุณเจเจตวย แล้วก็ขอบคุณญาติโยมทุกเสียงทุกสายตี้โทรศัพท์เข้าหาอาตมาภาพเนาะ ได้อู้ดีพ่อง บ่ได้อู้ดีพ่อง สุมาอภัยเน่อ อาตมาขอลาไว้ตี้ เอาไว้โอกาสหน้าฟ้าใหม่ปะกั๋นใหม่ อภิวาทานาสีริสานิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน